డియర్ ఫ్రెండ్స్, ఈరోజు మనం డిస్కస్ చేస్తున్న టాపిక్ వచ్చేసి ఎల్జీ 19 ఇంచ్ మానిటరు. ఇది యాక్చువల్గా ప్రాబ్లం ఏంటంటే మీరు ఒకసారి అబ్జర్వ్ చేయండి. ఇక్కడ లైట్ వస్తూ పోతూ ఉంటుంది అనమాట. చూడండి ఒకసారి. సో ఇది ప్రాబ్లము. సో దీన్ని మనం రిపేర్ చేస్తున్నాం ఫ్రెండ్స్. నేను ఏం చేస్తున్నానో ఎలా చేస్తున్నానో మీకు అర్థం కావాలంటే ఒకసారి క్లియర్గా వీడియో చూడండి. సో ఈ లైట్ అనేది బ్లింక్ అవుతుంది అనమాట. సో ప్రాపర్గా రాదు. సో ఒక్కొక్కసారి ఏమవుతుందంటే దాన్ని ఏమంటారు, జస్ట్ వచ్చి చూస్తారా ఇలాగా వస్తుంది అనమాట ప్రాబ్లము. సో నేను ఏం చేస్తున్నానో ఎలాగ చేస్తున్నానో మీకు అర్థం కావాలంటే లైక్ అండ్ సబ్స్క్రైబ్ కేఎన్బి సిస్టమ్స్ అండ్ సర్వీస్. థ్యాంక్ యూ.